ক্ষমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Shrabani এসে গেছে। শ্রাবণী, ধন্যবাদ আসার জন্য, অনেক অনেক ভালোবাসা তোমাকেও। আমার একটু দেরি হলো গো আসতে আসতে, ওই আমাদের গেস্ট এসছে ঘরে, তো ওদেরকে চা ফা দিয়ে, এখনও আছে বসে, তো চা ফা দিয়ে আসতে আসতে একটু দেরি হলো। ওই তোমার, হ্যাঁ, তোমার লাইভটা তো ওরকম। আমি ছিলাম একেবারে লাস্ট পর্যন্ত, অন হয়েছিলাম, কিন্তু ওই যে ঠাকুর ঘরে গেলাম, তারপরে এসে চা করতে বসলাম, গিয়ে দেখি লাইভ বন্ধ, শেষ হয়ে গেছে। তোমার লাইভের কথা বলছি, হ্যাঁ। ঘড়ি দেখছি, ও 7:30 বেজে গেল, তো স্বাভাবিক বন্ধ হবেই, তারপরে আর উপায় নেই। খারাপও লাগছিল, আমি লাস্ট পর্যন্ত থাকতে ভালো লাগে আরও আর কি। তো আজকে পারলাম না গো, আজকে থাকতে পারলাম না। বিকেলের লাইভে ওই আমাদের পলাশ বলছে, আজকে শ্রাবণী দি ভাই আসলো না। তারপর আমি বলছি, হয়তো আসবে, এরকম বলছি আর কি। তারপর পরে তোমার লাইভে যখন গেলাম, তখন তুমি বললে যে আমি ঘুমিয়ে গেছিলাম, আসতে পারিনি। শুনতে পাচ্ছ? হ্যালো? ওকে, নো প্রবলেম। হ্যাঁ, আমি আবার ভাবছি কি হলো, শুনতে পাচ্ছ কি না জানি না। ঠিক আছে, কোনো ব্যাপার না। হ্যাঁ, শুনতে পাচ্ছি। আচ্ছা, আচ্ছা। আজ খুব জমিয়েছে বিকেলে, বিকেলে লাইভে খুব জমিয়েছে। প্রথম শুরু করেছে আমাদের ঝুনু, ঝুনু বন্ধু। বলছে, আমি তো একদম কখন স্বর্গে যাই, কখন মানে যাব, এরকম করে আছি, গেলে বাঁচি, এরকম আর কি কথাগুলো, যে আমি তো যাবো গিয়ে, এরকম বলছে। আর সঙ্গে সঙ্গে পলাশ বলছে, আমিও যাব। তার সঙ্গে সঙ্গে বলছে আমাদের মামসুন, মামসুন বলছে, আমিও যাব। তারপরে এখন তিনজনের মধ্যে বলছে, আমি প্রথম যাব। আরেকজন বলছে, আমি প্রথম যাব। সবাই ফার্স্ট যাবে, আমি ফার্স্ট, আমি ফার্স্ট, এরকম করছে। তা আমি বলছি, কেন যাবে তোমরা? এরকম করে কথা বলো না তো। মামসুন, তুমি কেন এরকম বলছো? আমি একটু সিরিয়াস হয়েছি আর কি। বলছি, মামসুন, তুমি কেন এরকম বলছো? হ্যাঁ, তোমার ছেলেকে কে দেখবে? আমি কিন্তু যাব না। আমি বলছি, আমি কিন্তু যাব না, আমার মেয়েকে কে দেখবে? আমি সব ঠিকঠাক করে তারপর যাব, এরকম বলছি। আর ওইটা নিয়ে তারপর আমাদের ওই রেশমি রেখাও বেশ আজকাল কথা বলে, রেশমি রেখা সিনহা। তো এসে বলছে, না না, আমি গেলাম, গিয়ে বলে আসলাম যে একে, এই কি, কাকে বলে আসলো? এই চিত্রগুপ্তকে বলে আসলাম যে এখন আর এসব আসাআসি হবে না, বলে আমি সব ক্যান্সেল করে এসেছি, কাকেও যেতে হবে না। খুব হাসছি আমরা। একটু পরে বলছে কি, দাঁড়াও দাঁড়াও, তোমরা তো যাবে না, ঠিক আছে, এখন আমি যে গেছি, আমি তো আসতে পারছি না। বলছে, হ্যাঁ, আমি তো আসতে পারছি না, আমি তো ওখানে গেলাম গিয়ে, এখন আমি আসতে পারছি না। তারপর আমাদের মামসুন বলছে কি, দাঁড়াও দাঁড়াও, আমি কিছু একটা পাঠাচ্ছি, একটা বেলুন পাঠাবো, তাতে করে তুমি আসবে। খুব জমিয়েছে আজ, হেসে হেসে অবস্থা কাহিল। তারপর নারদ মুনি আসলো, ওই আসলো, সেই আসলো। এরকম সময়ে আসলো আমাদের পিয়ালি বন্ধু। পিয়ালি বন্ধু আসার সঙ্গে সঙ্গে আমি বলছি, এখন ভালো হয়েছে, যা, এখন পিয়ালি বন্ধুর ধমক সবাই খাবে। এইরকম যখনই বলছি, তো আমাদের ইয়ে বলছে, মামসুন বলছে, আমি কিছু করিনি গো, সব দাদাভাই করেছে। যা জমিয়েছে, আমি কিচ্ছু করিনি, হ্যাঁ, দাদাভাই সব করেছে, এরকম বলছে। তারপর আমাদের পিয়ালি বন্ধু বলছে, দাঁড়াও, দাঁড়াও, এখন আমি যাব, গিয়ে এই কমেন্টগুলো পড়বো। তো মামসুন বলছে কি, কমেন্ট নেই, আগের কমেন্টগুলো চলেই গেছে, কমেন্ট নেই, এরকম করছে। খুব হেসেছি আজকে বিকেলে। ওই যখন হচ্ছিল কথা, তখন আমাদের পলাশ তোমার কথা মনে করেছে আর কি। বলছে কি, আজকে কি শ্রাবণী দিভাই আসবে না? তা আমিও বুঝতে পারছি না, আমি বুঝতে আসবে হয়তো, তো এরকম ভাবছি আর বলছি আর কি। তারপরে ওই বুঝলাম যে তোমার ওখানে গিয়ে যে তোমার এই শরীর, কি ঘুমাচ্ছিলে, তারপরে আসতে পারোনি, ওই আর কি। খুব জমিয়েছে আজ ওরা। চা খেয়েছ শ্রাবণী? বিম্বিত যেন লাগে যামিনী তুমি শশী হে, ভাতিছ গগন মাঝে, আমি যামিনী তুমি শশী হে, ভাতিছ গগন মাঝে। হ্যাঁ, রেশমি রেখা, হ্যাঁ, দিদি আইলু, বুলে মাতিল। হাই। না, তোর লগে হাঙ্কা কথা গুজুরেছিলু যে, থক করে ইহানো বন্ধ করিলগা। ওই লাইভহানো বন্ধ হইল। রাখিও আসলি পরে, রাখি সাগর। হ্যাঁ, একটা ফোন এসেছে, কথা বলে নিই তারপরে। ঠিক আছে, ঠিক আছে, হবে, হবে, হবে করুণাময়ী। হাই, থক করে বন্ধ করলে যে, ব্লু দেনাহান কিত্তাও নাগই, ওরে কমেন্ট হানাত, মানে যাতানি আর কি খানি পা, যেহানাত তি দেনা মনেইতেই, কমেন্ট হানাত যাতেইতেই। এরে চা, মোর এপে মাঝে আহান ব্লু নাই আছে তাহে দেহুরি নাই। এরে যেমন, উপে মাঝে মি সা যাতিলু, হ্যাঁ। যাতানির লগে লগে গজেত্ত তলপেয়া, যেমন পিন মেসেজ আছে, রিপোর্ট আছে, রিমুভ আছে, চ্যানেল অ্যাক্টিভিটি আছে, add as moderator আছে লাস্টে, হ্যাঁ, পারেংহানে আনকুল দইব। ওরে লাস্টর উগত add as moderator, ওপে টেক্ক দেনি, ঠিক আছে? টেক্ক দেনাই বারো নুকুলতই দুহান, আহান ইলতাই ম্যানেজিং মডারেটর, আহান ইলতাই স্ট্যান্ডার্ড মডারেটর। ওহানাত ওরে স্ট্যান্ডার্ড ওহানাত দেনি। স্ট্যান্ডার্ড ওহানাত দিলে, ওহান চিস, ওরে। দেখলে নাই? তার পিছেদে মি যদি আর কাহান এবা করিং চা। দেখলে এবাকা আগে যেহান ওরে ব্লু নাছিল উহান, এবাকা ব্লু আহিলতা, দেখলে? কিত্তাও নেই হান, কমেন্ট হানাত তি যেগরে ব্লু করানি মনেইতেই, উগরে কমেন্ট হানাত আতহানলো সাদে, খানি পা যাতা দেনা, যাতেইলেই আহান নুকুলতই, লাস্ট যেহান নুকুলতই, ওহানাত তি মানে ইয়ে করতে আর কি। হাই। আচ্ছা, যশোদা, হাই। আচ্ছা, যশোদা হারপেসেগা। হাই দিদি, ঠিক আছে। ওহানি, ওহানি কথা, একদম সুজা য়ারিহান। হাই। হবায়া থাক, তোমারে ইয়াম্পা বানা নুংশি। মি এহানি মাতানি মনাউরিতা আর কি, হবা আছে, যশোদাও আছে। তুমি এপে কাম করোরাই মাহিতে, মানে, ইয়ে করিয়া কাম করো, মানে, টেকনিক আহানলো কাম করো। উতালে না, থক করে, মানে, সাকসেসহান আহে। ওহানর কা মি তোমারে ওহান মাতানি মনাউরিতা আর কি। এরে আমার লগে যেতা কাম করিয়া আছি, এতা তানুতে, মানে, খানি খানি, ইয়াম দিন নাগই, পট পট করে আও পড়েসেগা তানুরতা। এরে কতদিন আগে আগরতা দীপালি বুলিয়া আইডি যে মোর এপেইত, এপেইতও আহাসিলিগো, মাদানেও আহাসিলি, দীপালি বুলিয়া আইডি যে, তেইরতাও মনিটাইজেশন পড়েসেগা। তেই মাতরিতা, মি মানে কালি অ্যাপ্লাই করলু, পিছাকার দিনে বেলিটিকে, তেইরতা অয়া পড়েসেগা। কথাহান হারপেইলে? তো ওহানর কাতে আমি যদি মানে করানি, করিয়ার মাহিতে কামহান, হ্যাঁ, একদম সিস্টেমেটিক্যালি কামহান করো, উতাইলে দি মোরে ব্লুহান দে, হাই, এবার তোরে মি ব্লুহান দিম। চা, কিসাদে উতা মি তোর উপে, তোর কমেন্টহানাত টাচ করলু। টাচ করানির লগে লগে একদম পারেংহান আকতান বুলতই, লাস্ট একদম তলে আছেতা add as moderator আছে। উপেত মি প্লাস আহানো আছে, অনাত দিলু। Add as moderator. দুহান মডারেটর আছে দুই রকম, আহান ইলতে ম্যানেজিং মডারেটর আর আহান ইলতে standard moderator. Me standard moderator তলর উহানাত দিলু। ঠিক আছে? এবাকা তি কর, ওরে চা। অলতা is now standard moderator. এবাকা তি ইয়ে কর, কমেন্ট আহান কর, তত ব্লুহান নিকুলতই এবাকা। কমেন্ট আহান কর, যে কোনো কমেন্ট আহান। অলতা, হাই দি। এবাকা অলতা, ওহানি। একদম ইজি। কিত্তাম নেইহান, ওহানে লেখিতাই তিতা, যে কোনো তোর মানে, যেতা কমেন্ট নাই, তোর যেতা অ্যাক্টিভিটি থার এপেইত, লাইভে, ওহান স্পষ্টই আহিবে আর কি। নাইলে কিতাতা কোনো সময়, তি করুরি কামহান, উপেইত কমেন্ট করুরি কিতা করুরি, মি now দেখতৌ আর কি, কোনো সময়, সব সময় নাগই, কোনো সময়। মি কোনো সময় না দেখতৌ আর কি। তো ওহানর কা, ওহান কনফার্ম অনার কা, এরে ব্লুহান দিলে কিন্তু ইয়েহান থার। আখরুম কিতা আছেতা, মি সাদে মোর মেইন এগলো নাগই, মেইন যেগো আইডি এগলো নাগই। আরাক মোর সাপোর্টিভ আইডি আগো আছে, ওগুলো মি আকপেত গেছুগা, মানে লাইভহানাত গেছুগা। লাইভহানাত তেই ওগুলো গেছুগা, হানতে তেই মোরে নাও চিনেছে। নাও চিনিয়াতে তেই মোরে ব্লু না দেছে। মিও ব্লু দে বুলি আর নাও মাতলু। নাও মাতিয়াতে পিছেতে, মি আসু, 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 আসু। পিছে কিহান অইলতা, ওর এক্সপি যেহান, এক্সপিহানতা হারপা হতা, এক্সপি, তলে গসানা চা, টপ ফ্যান্স বুলিয়া নুকুলের তা, top fans. Live করলে, টপ ফ্যান্স বুলিয়া নুকুলের। আর তোর পেই, ওরে লাইভ চ্যাট ওহানাত কাদাদে চা, এক্সপি বুলিয়া থাইতই। এক্সপি 75, মুকুটগর ডেকি আগো থার, এসাদে, মুকুটগর চূড়াগর ডেকি আগো থার, ক্রাউনগর ডেকি আগো থার, ঠিক আছে? এর মাঝে রেশমিরতা আছে 3 ইয়া, দেখলে? রেশমির পে 3 ইয়া আছে, 1, 2, 3, ঠিক আছে? তো ওপির মাঝে, ওগোয়েল তেই, মানে ওপি তেই এক্সপি ওহান দেহার আর কি। হ্যাঁ, এক্সপি ওহান দেহিতই। তো এক্সপি ওহান 150 অনি, 150। তো ওদিন মোরতা কিতা আছে, 150 ওহান সুপ নার আর কি। 125-এ গিয়া আটকিয়া থাইলগা। তো মোরতা নুঙে আনা লাগিল বেলিয়া হানি ওহান। তো না বেলি, মানে, থাইলু ইম্পানিয়া। তারপরে মি তেইরে মাতলু, মোরে তি ব্লু দে, ব্লু নাতলে মোরতা এহান এক্সপিহান নাকার বুলিয়া মাতলু। ওসাদে ডিস্টারবেন্স অইতে পারে, ব্লু নাতলে। ওহানর কা, ওরে ব্লুহান দেনা লাগে আর কি। ওতালে তোরতা মানে, তোর যেতা অ্যাক্টিভিটি, এহানাত কোনো সমস্যা নাইতই। ওহানে য়ারিহান। হারপেইলে, ওহানর কা ব্লুহান দেনা লাগে তা। হাই হাই দিদি বুলিয়া মাতেরি, রেশমি রেখায়। তো আসলে একদম কামহান না, তুমি একদম ইয়ে করিয়া করো। রেশমি রেখার, মাতে নোয়ারতু, তোর সাবস্ক্রাইবার কয়গো আছে তা? সাবস্ক্রাইবার, রেশমি রেখারতাও বালা, যশোদারতাও বালা, তোমারতা 1000 অসে নি? আর 1000 যদি নাও থাক, নাইলেও কিতাও নেই, 51গর গজে অইলে তুমি লাইভ করানি পারোরাই। অলরেডি আজি রেশমি রেখাই লাইভ করেছিলে, ঠিক আছে? লাইভ করানিহান একদম অসে, উপেত কোনো চিন্তার কোনো কারণ নেই। উপেত মাঝে তি যেসাদে করলে একদম অসে। 84 অসে, তিও লাইভ করানি পারতি। যশোদাও লাইভ করানি পারতই। এপাকা কিতা আছে তা, লাইভ করানি নিজে, হ্যাঁ, পয়লা পয়লা ইয়াম্পা মানু নপেইতি, পয়লা পয়লাতে কম মানু অইতাই, কিন্তু আহান করলে তি পেইতেই দা কিতা, কিসাদে পেইতেই মানু, পয়লাত্ত ইয়াম মানু পেইতেই, কিসাদে বুলে যেমন অলরেডি রেশমি রেখারতা কিন্তু গ্রুপ আহান অপরেসেগা গো। এপি মাঝে রেশমি রেখারে আগো দুগো মানু চিনেসি। এপি মাঝে মোর এপেইত আহানির পিছেতে এগোই, উগোই, উগোই, উগোই চিনেসি। কতগইতে চিনেসি। আর তেই কারো কারোর ইয়ত গেছেগা। মানে, ওরে, কারো কারো লাইভে গেছেগা। ঠিক আছে? হাই, যশোদাই মাতিরি কিসাদে লাইভ করানি, মি তোরে বুঝেইতৌরারি হান। তো কারোর লাইভে গেলেগা তি ইয়াম্পা বস্তু হিকতেই, তানু কিসাদে লাইভ করতারা, তানু কিসাদে কথা গুজুরতারা, কি মোবাইল ভেরিফিকেশন মাগের। ও, high, mobile verification করানি লাগতই। ওহান আগরে লো করুয়া, তোর পেজ যে কোনো মানুয়ে করিতে পারতাই। Mobile verification, mobile verified অনাই লাগতই। মোবাইল ভেরিফিকেশন বা mobile verified Wuhan অইলে কিতা অইতইতা, তোর channel Wuhan safe অইয়া থাইতই। হ্যাক করে নোয়ারতাই থক করে। ওহানর কা mobile verification Wuhan লাগে। হ্যাঁ, ঝর্ণা তুমি এসে গেছো? ধন্যবাদ জানাচ্ছি ঝর্ণাকে। হ্যাঁ, লাইক দিলাম, ঠিক আছে। ঠিক আছে, ঝর্ণা। ওকে, তি এপেইর মাঝে ইউটিউবর কাম জানতারা, কিতা করতারা, উসাদে মানে যে কোনো মানু আগরেলো, তি mobile verification Wuhan করুয়া বেলিস। Mobile verification Wuhan করানি লাগতই, তোর ইয়োহান সেফ থানাকা, চ্যানেলহান সেফ থানাকা, ওহান করানি লাগে। ওহান নাইলে নাইতই। High, mobile verification মাগের, ওহান করানি লাগতই। তার পিছেদে তি যদি লাইভ করুরি, উতাইলে কিতা অইতইতা, লাইভ করানিহান কিসাদে এহান হিকতেই, লগে watch time Wuhan নিয়াম অইতই। Watch time Wuhan বোধহয় তি হারপাসত, যশোদাও বালা, রেশমি রেখাও বালা, তুমি হারপাসো নাই ওয়াচ টাইম। তার মানে কিতা, ইউটিউবর যেহান ফ্যামিলিহান আছে, এই ইউটিউবর ফ্যামিলিহানাত হমানির কা, তোরতা কিতা লাগতই, মি নিজে করে পারুরিতা। করানি পারতেই। তি নাইলে আহান করানি ইয়া করে, তিও করানি পারতেই। মি তি নোয়ারতেই সাত বিলে মাতুরিতা। তি হব্বা করে ওহানর গজে ওয়াচ টাইম হারপাসত, ঠিক আছে। ওয়াচ টাইম হারপাসত, 4000 ঘন্টা ওয়াচ টাইম লাগতই বছর আহানর ভিতরে। নিয়ামপা প্রশ্ন এতা। হ্যাঁ, অন আছে, অন আছে, ঠিক আছে। ঝর্ণা, তুমি অন থাকো, কিছু না। হ্যাঁ, তো watch time Wuhan 4000 ঘন্টা লাগতই বছর আহানর ভিতরে। আর তোরতা 1000 সাবস্ক্রাইবার লাগতই। এহান নাই মানে ক্রাইটেরিয়াহান। হ্যাঁ, তানুর ফ্যামিলিহানাত হমানিকা, ইউটিউব ফ্যামিলিত হমানিকা এহান ক্রাইটেরিয়াহান। হ্যাঁ, কিন্তু আমারতা কিতা আছে তা, আমারতা কিয়া হাবি মানে ইয়াম্পা মানুরতাই। হুদ্দা যেমন ধর তি ভিডিও দিয়া বা ইয়ে করিয়া তোরতা, আরে watch time complete করানি মান যেবাকা হিনর। উবাকা কিতা করতারাতা, উবাকা মানুয়ে, এরে লাইভর যেহান ব্যবস্থাহান, এহান করতারা আর কি। লাইভ করলে watch time Wuhan নিয়াম্পা আহের। ওয়াচ টাইম নিয়াম্পা আহের। আমার বড় বৌমা তোমার কথা শুনতে চাইছে। হ্যাঁ, আচ্ছা, আচ্ছা, ঠিক আছে। কি নাম গো? শ্রাবণী? বৌমার নাম কি? মিঠু, আচ্ছা, আচ্ছা। হ্যাঁ, মিঠুকে অনেক অনেক ভালোবাসা আমার তরফ থেকে, অনেক অনেক আদর। শুনে খুব ভালো লাগলো যে তুমি আমার কথা শুনতে চাইছো। তো ধন্যবাদ জানাচ্ছি আসার জন্য আর আমার কথা শুনতে চাওয়ার জন্য। খুব ভালো লাগলো। আমি শ্রাবণীকে ভীষণ ভালোবাসি। আর শ্রাবণীকে, হ্যাঁ, ওর মনটা খারাপ, একটা গান করো, শুনবে। আচ্ছা, কেন গো মন খারাপ? শ্রাবণী, মন খারাপ কেন? আচ্ছা, আচ্ছা, তুমি বলছিলে যে শরীর খারাপ। মায়ের শরীর খারাপ। ও আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। হ্যাঁ, সে তো হবেই। আচ্ছা, আচ্ছা, আচ্ছা। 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 উপায় তো নেই, শরীর। হ্যাঁ, আসলে এরকম ক্ষেত্রে না কিছু বলার থাকে না গো। মায়ের শরীর খারাপ হলে তো মন খারাপ হবেই, কিছু বলার থাকে না। ঠাকুরকে বলো, আর আমিও বলবো। ঠাকুরকে বলো। আর শ্রাবণী আছে তোমার পাশে, আর কি চিন্তা? এত সুন্দর করে কথা বলে। আর আমি আজকে শ্রাবণী তোমার ওই জপ, মানে সারদা মা জপের কথা যে বলেছেন, ওইটা শুনলাম, খুব ভালো লাগলো। আর আরেকটা কথা বলি আমি এখানে, বলা যাবে হয়তো, জপের কথা যখন উঠেছে, আমি ছোটবেলা থেকেই, ছোটবেলা মানে আমি যখন কলেজে পড়ি, তখন থেকেই জপ করা শুরু করেছিলাম। তো জপটা করি, এখনও করি। তো এতে সত্যি তোমার কথাগুলো শুনে না আমার খুব ভালো লাগলো, যে জপের, যে গান করো মায়ের একটা, মায়ের গান করব। আচ্ছা, আচ্ছা, ঠিক আছে, মায়ের গান করব। সদানন্দময়ী কালী মহাকালের মনমোহিনী, সদানন্দময়ী কালী মহাকালের মনমোহিনী, সদানন্দময়ী কালী। আপনি নাচ, আপনি গাও মা, আপনি দাও মা করতালি, আপনি নাচ, আপনি গাও মা, আপনি দাও মা করতালি, সদানন্দময়ী কালী মহাকালের মনমোহিনী, সদানন্দময়ী কালী। অশান্ত কমলাকান্ত দিয়ে বলি গালাগালি, অশান্ত কমলাকান্ত দিয়ে বলি সর্বনাশী ধরে অসি, ধর্মাধর্ম দুটোই খেলি, সদানন্দময়ী কালী, মহাকালের মনমোহিনী, সদানন্দময়ী কালী। সবেমাত্র তুমি যন্ত্রী, সবেমাত্র তুমি যন্ত্রী, আমরা তোমার যন্ত্রে চলি, যেমনি রাখো তেমনি থাকি মা, যেমনি রাখো তেমনি থাকি মা, যেমনি চালাও তেমনি চলি, সদানন্দময়ী কালী, মহাকালের মনমোহিনী, সদানন্দময়ী কালী মা। অপূর্ব, অপূর্ব। করুণাময়ী বলছে, দারুণ। হ্যাঁ। ধন্যবাদ জানাই করুণাময়ীকে, আর মিঠুকেও ধন্যবাদ জানাচ্ছি, ওর জন্য আজকে আমি এই গানটি করলাম। যেমনি রাখো তেমনি থাকি মা, যেমনি চালাও তেমনি চলি। আমাদের হাতে আর কি আছে? আমাদের করারই বা কি আছে? হ্যাঁ গো। ভালো থাকো মিঠু। একদিন তোমার লাইভে মিঠুকে দেখাবে তো, শ্রাবণী। আমার কাছে বসে আছে, আমারও চোখ ভরা। হ্যাঁ গো। আচ্ছা, দেখাবো। একদিন দেখাবে তো। অনেক অনেক আদর মিঠুকে, অনেক অনেক ভালোবাসা। ভালো থাকবে, ভালো থেকো। অনেক অনেক ভালোবাসা বন্ধু। হ্যাঁ শ্রাবণী, তোমাকেও অনেক অনেক ভালোবাসা। আসলে আমি ভাবি, এক এক সময় ভাবি যে আমাদের না কোথাও কিছু একটা, মানে কি বলবো, আগের কিছু একটা ছিল নাকি, এভাবে দেখা হয়েছে। যদিও সামনে থেকে দেখছি না, কিন্তু সেই অন্তরের যে সম্পর্ক বা অন্তরের যে টানটা, এটা যে কি করে হলো বা এই যে হচ্ছে, সত্যি আমার অবাক লাগে। আমার বাড়িতে একটু অন্যরকম পরিবেশ বন্ধু, তাই একটু ডিস্টার্ব আছি। হ্যাঁ, আমি বুঝতে পারছি, তুমি সেদিনও বলেছিলে। তো আমি মানে এত ওরকম করে ভাবিনি, বৌমার মা ওরকম, মানে আসলে ওই দৌড়ে দৌড়ে লাইভে আসা দেখা, ও তো মানে একটু একটু শুনেছি। হ্যাঁ, ভালো থাকো, ভালো থাকো মিঠু, ভালো থাকো। আমি তোমার কথা বলছি, আমার এই বন্ধু। খুব ভালো। আচ্ছা, আচ্ছা। হ্যাঁ গো, কি অবাক লাগে দেখো তো, কোথায় তুমি, কোথায় আমি। হ্যাঁ, হ্যাঁ, রেশমিকে অনেক অনেক ভালোবাসা দিচ্ছে আমাদের শ্রাবণী। ঝিমলি এসে গেছে। ঝিমলি, ধন্যবাদ আসার জন্য। ঝিমলি, ভালো আছো তো? হ্যাঁ, শ্রাবণীদি, শ্রাবণীদিকে অনেক ভালোবাসা দিচ্ছে। আসলে এই ক্রেডিট ঝিমলির। ঝিমলি আমাকে এসে একদিন বলছে, "তপতিদি, এই শ্রাবণীদির সঙ্গে তুমি ফ্রেন্ডশিপ করো। শ্রাবণীদি, শ্রাবণীদি করে থাকে এখানে আসে, আমার লাইভে এসে।" তারপর আমি ওই পিয়ালির কাছে গিয়ে বলছি, "কোথায় গো শ্রাবণী? শ্রাবণীর এত নাম শুনছি, কোথায় আছো তুমি?" এরকম বলছি। ওইভাবে শ্রাবণীর সঙ্গে দেখা। হ্যাঁ, মিঠুকে অনেক অনেক ধন্যবাদ, শ্রাবণীর মতো এক বন্ধু দিয়েছে আমাকে। আপনি কেমন আছেন? আমি ভালো আছি গো ঝিমলি, আমি ভালো আছি। হ্যাঁ, রেশমি অনেক অনেক ভালোবাসা দিচ্ছে। হ্যাঁ গো, ঝিমলির জন্য, সত্যি তাই। হ্যাঁ, ঝিমলির জন্য। আমার ওই দিনগুলোও মনে পড়ছে। ঝিমলি প্রথম আমার এখানে এসছে, এসে বলছে যে, "তপতিদি, আমি পিয়ালিদির লাইভ থেকে এসছি।" তারপরে তোমার কথা বললো, আমি গেলাম, তারপরে তোমার সঙ্গে পরিচয় হলো। সে ভাগ্যে ছিল, ভাগ্যে। ভাগ্যে থাকলে এরকম বন্ধু পাওয়া যায়। সত্যি আমার শ্রাবণীদি খুব ভালো, ভালো মনের মানুষ। আর সেই রকমই ভালো মনের মানুষ পেয়েছি আমার প্রিয়াদিকে, ওই জন্যই তো আপনারা দুজনে বন্ধু হয়েছে। না গো, ঝিমলি, হ্যাঁ, তোমার জন্য হয়েছে। আর তুমি কি কম ভালো? সবাই তো ভালো। আমার এত ভালো লাগে তোমাদের সবার সঙ্গে থাকতে, তোমাদের কাজ দেখতে। আর শ্রাবণী তো আমাকে একদম আমার মন জয় করে ফেলেছে যেদিন আমাকে সেই কবিতা শুনিয়েছে, আমাদের কর্ম দাও। আমি একদম মানে পাগল হয়ে গেছি শুনে। আবার আমাদের কোনো সুবিধে চাই না, আমাদের কর্ম দাও। আমি ঠিক জানি না এক্স্যাক্টলি কী ছিল লাইনগুলো, কিন্তু ভাবটা এরকম ছিল, আমাদের কোনো সুযোগ সুবিধা চাই না, আমাদের কর্ম দাও। এত সুন্দর কবিতা, আমাকে একদম, আমি খুব ভালো পেয়েছিলাম এই কবিতাটা। হ্যাঁ গো ঝিমলি, অনেক আদর, বলছে শ্রাবণী ঝিমলিকে অনেক আদর দিচ্ছে। তো আমারও এরকম একটা, আমার ভাষায় একটা কবিতা আছে এই কর্মের উপর। হ্যাঁ। তো তোমার কবিতাটা আমার খুব ভালো লেগেছিল। তো ওরকম করে করে আস্তে আস্তে ফ্রেন্ডশিপটা ওরকমই হয়েছে। সবাই খুব ভালো কাজ করছে এখানে, আমি দেখছি তো, একদম মন দিয়ে কাজ করছে, নিজের নিজের কাজগুলো করছে, খুব সুন্দর করে কাজ করছে সবাই, ভালো লাগে। শ্রাবণী অনেক অনেক ভালোবাসা দিচ্ছে সবাইকে। হ্যাঁ, আমি অনেক ভালোবাসা দিচ্ছি সবাইকে। ভালো থেকো খুব। হ্যাঁ, আমি আছি গো। হ্যাঁ, হ্যাঁ, ঠিক আছে, ঠিক আছে। হ্যাঁ, যশোদা, শ্রাবণী দিদিভাইকে বন্ধু করে নিয়েছি। হ্যাঁ, এ হচ্ছে আমাদের যশোদা, রেশমির বৌদি, রেশমি রেখার বৌদি। তো বলছে, শ্রাবণী দিদিভাইকে বন্ধু করে নিয়েছি। এটা আসলে শ্রাবণীর মেইন আইডি না, মেইন আইডি নিয়ে আসলে ভালো। জানি না শ্রাবণী, তুমি কিভাবে ম্যানেজ করবে। আচ্ছা, দেখছি, একটা কমেন্ট রাখো। হ্যাঁ, হ্যাঁ, শ্রাবণী, তুমি কি করবে করো। ওরা তো জানে না, ওরা বন্ধ করেছে। হ্যাঁ, ঝিমলি আছে। গতকাল সিমলা, আজ আর আসেনি। বিকেলে এসছিল গো শ্রাবণী, বিকেলে এসছিল সিমলা। আজ ও নিজে লাইভ করছে এখন সিমলা। এখন শেষ হয়ে গেছে কিনা জানি না। আমি তোমার এখান থেকে বেরিয়ে আসার পর আমাকে বিপুল বলছিল যে সিমলা ওই সময়টায় লাইভ করে, আপনি যদি পান তাহলে ঢুকে একটু ওকে মানে লাইক করে চলে আসবেন, থাকতে হবে না, আমাকে বলেছে। তো আমি তোমার লাইভ থেকে বেরিয়ে এসে তখন দেখছি সিমলা লাইভ করছে। তো ও যখন লাইভ করছে আমি ঢুকলাম, ঢুকে আমি লাইক করে একটু থেকে কথা বলে চলে এসেছি। আজ বিকেলে এসছিল সিমলা। ও নিজে বলেনি লাইভের কথা, ওই বিপুল বলছিল। আচ্ছা, আচ্ছা, হ্যাঁ, ওর জন্য এখন আসেনি, এটাই হবে কথাটা। আজকে বিপুল গেছিল তোমার কাছে, শ্রাবণী? হ্যাঁ, রেশমি রেখা আছে। শ্রাবণী আছে, আমাদের ঝিমলি আছে, সবাই আছে, যশোদা আছে, ঝর্ণা আছে। এখানে ঝর্ণাও আছে। ঝর্ণা আসলে বেশি কমেন্ট করে না। ঝর্ণা, তুমি কোথায় গো? কমেন্ট করো, আর সবাইকে বন্ধু করো তুমি, ঝর্ণা। যায়নি আজকে বিপুল? ও আচ্ছা, আমার এখানে এসছিল বিকেলে, হয়তো সময় পায়নি। তো আমার এখানেও দেরি করে এসছে, বলল যে আমি একটু ব্যস্ত আছি, তাই দেরি করে এলাম। আর আমি আসতে আসতে বোধহয় আপনার গান টান সব হয়ে গেছে, আমাকে বলছে। আসলে আমি বিকেলে আজকে গান করতেই পারিনি, করিনি আর কি। তারপরে ও যখন এসে, আমি বলছি, এমনি আমি বলছি, হ্যাঁ, হ্যাঁ, সব গান টান হয়ে গেছে, তুমি কেন এত দেরি করে এলে, এরকম বলছি আর কি। তারপরে বলছে, হ্যাঁ, আমার একটু কাজ ছিল, ব্যস্ত ছিলাম, তাই একটু দেরি করে আসলাম। হ্যাঁ, ওরকম বলল। তো ওর জন্য বোধহয় কিছু ব্যস্ততা আছে বোধহয়, তার জন্য যায়নি। তারপরে একটু পরে ওই সিমলাও আসলো। সিমলা এসে কতক্ষণ থাকলো, ছিল বেশ কতক্ষণ, তারপরে আবার চলে গেল। তা আমি ওর লাইভে আজকে প্রথম গেলাম। ওই কথাটা আমাকে বিপুল বলছিল যে ওই সময়টায় লাইভ করে, আপনি একবার ঢুকে আসবেন। তো ওই একটু গিয়ে আসলাম আর কি, থাকিনি আমি, গিয়ে চলে এসেছি। হ্যাঁ, ওই আর কি। ওরা আসলে সমস্ত কিছু ম্যানেজ করতে পারছে না, ছোট তো ওরা, হয়তো পারছে না ম্যানেজ করতে এদিকে ওদিকে। হ্যাঁ, তা থাক, ওইভাবেই শিখবে কাজ। হ্যাঁ, ওইটাই হচ্ছে ঘটনা। তো ওই আজকে আমাকে রেশমি জিজ্ঞেস করছে ব্লু কিভাবে দিতে হয়, ওরা জানে না, নতুন কাজ করছে হয়তো। তো আমিও জানতাম না, এখানে এসে তারপরে ওই আস্তে আস্তে শিখেছি আর কি ব্লু কিভাবে দিতে হয়। আমাকে কে যেন শেখালো ব্লু কিভাবে দিতে হয়, একজন শেখালো আমাকে, এভাবে প্রেস করো, তারপরে এটা করো, এটা করো, এভাবে। তা আমি আজকে ওকে শেখালাম, রেশমিকে, ব্লু এভাবে দিতে হয়, এসব আর কি। তো একটু একটু করে শেখা। সবচেয়ে বড় কথা, আমাকে পিয়ালি বন্ধু শিখিয়েছে যে বড় বড় ইমোজিগুলো, লাইভে যে আমরা ইমোজি ব্যবহার করি, বড় ইমোজি, ওটা দিতে জানতাম না আমি। তারপরে পিয়ালি বন্ধুকে জিজ্ঞেস করেছি, "আচ্ছা, কিভাবে দেই গো এত বড় বড় ইমোজি? আমি তো পারি না।" তারপরে আমাকে শিখিয়েছে ইমোজি দেওয়া। আরে কিছু না, চ্যাটিংয়ের রাইট হ্যান্ড সাইডে একটা পুতুলের মতো চেহারা থাকে, ওইটাতে টাচ করলে সমস্ত ইমোজি বেরিয়ে আসবে। ম্যাজিক। হ্যাঁ তো, ম্যাজিকের মতো কাজ করলো। আমি সঙ্গে সঙ্গে টাচ করে দেখি, বাহ, খুব তো সুন্দর। এইভাবে তো শিখছি না আমরা, আমি তো ওইভাবে শিখছি একটু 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 করে। হ্যাঁ, লাইভ কি করে করতে হয় জানি না, ওইটা করতে হয় জানি না। ঝর্ণা, ঝর্ণা, তুমি আমার কথা শুনছো? ঝর্ণা বলছে অন আছি। তুমি সবাইকে বন্ধ করো। জানি না ওর, মানে, আমি তো দেখি ওর লাইভে গিয়ে বন্ধু কম। যশোদা 85 করে বন্ধু হলাম। আচ্ছা, আচ্ছা, যশোদাকে বলছে আমাদের শ্রাবণী, 85 করে তোমার বন্ধু হয়েছে যশোদা। হ্যাঁ, শ্রাবণী ব্যানার্জি নারায়ণ, এটা হচ্ছে শ্রাবণীর মেইন আইডি। হ্যাঁ, আর করুণাময়ী যেটা, ওটা তার সাপোর্ট আইডি। এরকম দু একটা আইডি সবারই থাকে, এটা মানে শ্রাবণীর সাপোর্ট আইডি। এটাই। অনেক কথা আমরাও জানি না, তো ওইভাবে আস্তে আস্তে শিখছে, ওরাও শিখছে, আমরাও শিখছি। আমি ওদেরকে বলছি, তোমরা লাইভে যাবে, বিভিন্ন লাইভ অ্যাটেন্ড করলে শিখতে পারবে, অনেক কথা শিখতে পারবে, জানতে পারবে। Thank you so much বলছে শ্রাবণীদি, thank you so much করছে। হ্যাঁ, তারপরে বন্ধু হবে, পরিচয় হবে, সম্পর্ক হবে। হ্যাঁ, ওইভাবেই তো এগিয়ে চলবে না, সবার হাত ধরে, সবাই সবার পাশে থাকবে, সবাই সবার হাত ধরবে, ওইভাবে তো এগিয়ে যাবে। Thank you so much করছে। হ্যাঁ, ঝর্ণা আছে। আমি ঝর্ণাকে বলছি, ও শুনতে পাচ্ছে কি না জানি না। ঝর্ণা, তুমি সবাইকে বন্ধু করেছো? করুণাময়ী আছে। যশোদা, তি কমেন্ট নিয়াম করলে তোরতাও ক্রাউন আইতইগো। যশোদা, অনেক অনেক ভালোবাসা বলছে করুণাময়ী, শ্রাবণী আমাদের। হ্যাঁ, যশোদা, তি যদি কমেন্ট নিয়াম করুরি, তাহলে তোরতাও ক্রাউন আহিতই। যেতাই কমেন্ট নিয়াম করতারা নাই, উতার ক্রাউন নাহের আর কি। ওকে দি। আনে কথাহান। ওহানে কিত্তাও নেই, ক্রাউনহান কম আহিলেও কিত্তাও নেই, কথাহান মাতুরিতা। মানে, অনেকে ওহানলো কম্পিটিশন, মি আজি ফার্স্ট, মি আজি সেকেন্ড, ওসাদে। নাইলেও কিত্তাও নেই। ইমে নুঙেইহান আর কি। আর ও এক্সপিহান 150 অনা লাগতই। ঘন্টাহান অইলে আর কি, অহানরকা। শ্রাবণীদিকে অনেক অনেক ভালোবাসা দিচ্ছে আমাদের যশোদা। High, high. অহানেই মানে হাবিয়ে করতারা, মানে ঘন্টাহান থাইলে, আর ঘন্টাহান থাইলে হুদ্দা নাইতই। ঘন্টাহান থানার লগে, সাথে যেমন কমেন্ট করলেতে 150 এক্সপি অইতই। 150 এক্সপি অইলে যেমন হারপেইলা আর কি যে ঘন্টাহান তি আসো, ওসাদে। হ্যাঁ, করুণাময়ীও ভালোবাসা দিচ্ছে, আমাদের শ্রাবণী ভালোবাসা দিচ্ছে। আমার না আজকাল করুণাময়ী চলে আসে, সেই যে কয়েকদিন করুণাময়ী, করুণাময়ী করেছি। হাসি পায় গো। আজকাল মানে চলে আসে আমার করুণাময়ী নামটা। শ্রাবণী সেকেন্ডারি হয়ে গেছে, করুণাময়ী হয়ে গেছে প্রাইমারি। কয়েকদিন খুব করুণাময়ী, করুণাময়ী করতাম, তখন খুব মানে ভালো লাগতো না, আমি শ্রাবণীর থেকে করুণাময়ী চলে গেলাম। এখন আবার কি হয়েছে, শ্রাবণী কমে গেছে, করুণাময়ী আসছে তাড়াতাড়ি। এখন আর জ্বালাতন করে না ভদ্রলোক। উফ, কি জ্বালাতন করেছে গো কয়েকদিন। উফ। ঠিক আছে, তোমার কাছে আমার এই নামটাই থাক। হ্যাঁ গো। আর নামটা তো সুন্দর নাম, করুণাময়ী। একদম পার্সোনালিটির সঙ্গে, ব্যক্তিত্বের সঙ্গে একদম মানিয়ে দিয়েছে নামটা। না, আর কিছু বলে না, সত্যি। এখন আর কি বলবে? একদম জবাব, মানে একদম ভালো জবাব। 1 ঘন্টা না, 2 ঘন্টায় নাও। আমি না, আমি ওর কাছে গেলে একটু সময় বেশি করে দিয়ে আসি। হ্যাঁ, মানে 1 ঘন্টা থেকে 5 minute, 2 minute, 4 minute, 10 minute ওরকম বেশি করে দিয়ে আসি ডেইলি। কারণ হচ্ছে, মানে, এই জন্য দিই যে এত হিসাব করে কি হবে, অ্যাটলিস্ট এটা বুঝুক বলে, আর কিছু না। 1-10 মিনিট, 5 মিনিট যদি আমরা বেশি দিলাম ওকে, তাতে কি হলো? আমি ওর জন্য না ওকে কিছু বলি না, কিন্তু আমার মানে মনের ইচ্ছাটা বা মনের মানে ভাবনাটা আর কি, যে এই যে দিলাম একটু বেশি, এত যে হিসাব হিসাব করে যে 1 ঘন্টা, 1 ঘন্টা, 1 ঘন্টা, 1 ঘন্টা করে যে, ওইটা যাতে মন থেকে চলে যাক, আমি ভাবি আর কি। তো ওর জন্য আমি সবসময় একটু বেশি দিয়ে আসি, 2-1 minute, 5 minute, 10 minute আমি বেশিই দিয়ে আসি। আমাকে একদিন কি বলে যে, "হ্যাঁ, আপনি তো সবসময় বেশি দেন।" আমাকে বলছে, "আপনি তো সবসময় বেশি দেন।" তো হ্যাঁ, আমি বেশিই দিই একটু। তো বেশি দিলে কি আছে? দিলে কি হবে? এতে এত হিসাব করার কি আছে? আমার না লজ্জাই লাগে এসব কথা, যে 1 ঘন্টা, 5 ঘন্টা, 10 ঘন্টা। কিন্তু কিছু কিছু লোক এরকম বোঝে না, না, ওর জন্য মানে এই ওষুধ। আমি ওটা করি সব সময়। আমি ডেইলি যাই তো, সব সময় 1-2 মিনিট, 5 মিনিট বেশি দিয়ে আসি। যদি মানে মন থেকে যদি কিছু চলে যায় আর কি। আমি লিখে দিয়েছি, আমার সঙ্গে কোনো সম্পর্ক রাখবে না, আমি তোমার লাইভে যাব না, আমার ভিডিও তুমি দেখো না। 1 ঘন্টার জায়গায় 2 ঘন্টা দিলাম, ঠিক আছে, কথাটা মনে রেখো। একদম, একদম, একদম। প্রথম কি করে যেন ওর সঙ্গে আমার মানে ফ্রেন্ডশিপ হয়েছে। ও আচ্ছা, আচ্ছা, বুলবুলের সঙ্গে, বুলবুলের কাছে আমি যেতাম, ওইখান থেকেই আমার সঙ্গে ওর সম্পর্ক হয়েছে, ঠিক আছে? তারপরে কি হলো? হ্যাঁ, সম্পর্ক হয়েছে, ঠিক আছে, ভালো হয়েছে। আমি না ওর লাইভে গেছি, একদিন গেছি, আমার লাইভে আসে না। তারপর আরেকদিনও গেছি, তারপরও আসে না। থার্ড ডে গেছি, গিয়ে বলেছি, কিছু বলিনি, কেন আসো না, কিছু না, এসব কিছু বলিনি। আমি বলেছি, আমার লাইভে আপনাকে স্বাগতম জানাই। ঠিক এই ল্যাঙ্গুয়েজ। আমার লাইভে আপনাকে স্বাগতম জানাই বলে চলে এসেছি আসার সময়। তারপরে দেখি চলে এসেছে। ওই তখন থেকে ডেইলি আসে, এসে 1 ঘন্টা সময় দিয়ে যায়, আর আমিও যাই, ওই দিয়ে আসি সময়টা। আমি আর কিচ্ছু বলিনি ওকে, ওরকম। তো অন্যের থেকে নেওয়ার সময় হিসেব থাকে না। অনেকের এরকম তো, যে তোমার থেকে নিলাম, নিলাম, 1 ঘন্টা নিলাম, তাতে কি আছে? তো পাওনার বেলায় খুব একেবারে হিসাব, টান টান হিসাব। ভালো লাগে না, কিন্তু উপায় তো নেই শ্রাবণী, সবাইকে নিয়ে তো চলতে হবে। তাই কিছু না, এমনি আর কোনো ঝামেলা নেই ওর সঙ্গে আমার। ওই ও আসে, সেদিন থেকে আসে, 1 ঘন্টা আসে। আমি আর অত হিসাব করি না, 1 ঘন্টা দিয়েছি, 2 ঘন্টা, এসব আমি বলি না। বলি, আসছে, ঠিক আছে, থাকুক, আসছে, আমিও যাই, 1 ঘন্টা দিই, ও আসে, 1 ঘন্টা দিই। তারপর আরেকদিন রাখির সঙ্গে, রাখি সাগর, রাখি সাগরের সঙ্গে ওই 1 ঘন্টার হিসাব। তারপর আমি আর কিছু বললাম না, আমার না ওইদিকে যেতেই ইচ্ছে করে না। ওটা ঠিক আছে, ঠিক আছে, হিসাব নিকাশ চলছে, থাকো, থাকো, করো, করো তোমরা হিসাব নিকাশ। ও আচ্ছা, রুমা এসে গেছে। রুমা, রুমা, হ্যালো। হ্যাঁ, good evening. Good evening Ruma. কেমন আছো দিদি? ভালো আছি গো রুমা, তুমি কেমন আছো বলো? অনেক অনেক ভালোবাসা দিচ্ছে রুমা। হ্যাঁ, তোমাকে অনেক অনেক ভালোবাসা, অনেক অনেক শুভেচ্ছা। লাইক ডান, ঠিক আছে। হ্যাঁ, ঠিক আছে, আসুক না, তাতে কি আছে? এখন আর কারোর সঙ্গে ঝামেলা নেই। এখানে এসেও মানে বলে না কিছু, বলে এরকম, ফ্রেন্ড, মানে বন্ধু করেছি, আসো, থাকো, যাও, ব্যাস। আমি ভালো আছি বলছে, হ্যাঁ। আজকে তো আমি রোমার কাছে যেতেও পারিনি গো, রোমা। যশোদা আছে, আমাদের শ্রাবণী বন্ধু আছে, রুমা আছে। রুমা এইমাত্র আসলো, ভালো লাগলো রুমাকে দেখে। আমি আজকে রুমার কাছে যেতেও পারিনি গো, আসলে সময় হয় না কখনো। রুমার আম দিয়ে বানানো আইসক্রিম খাওয়ার পর আর যেতে পারি না। আম দিয়ে আইসক্রিম বানিয়েছে রুমা, খুব সুন্দর বানিয়েছে। তোমরাও করতে পারো গো যশোদা, রেশমি রেখা, যশোদা করতে পারো আম দিয়ে আইসক্রিম। রুমাস রান্নাঘর, তোমরা রুমাস রান্নাঘরকে ইয়ে করতে পারো, বন্ধু করে নিতে পারো। এটা রুমার মেইন আইডি, বন্ধু করে নিতে পারো রুমাস রান্নাঘর। যশোদাকে বলছি, রেশমিকেও বলছি। আমি আজকে 10:30টা সকালে করছিলাম লাইভ। ও আচ্ছা, আচ্ছা। রুমা হাসছে। হ্যাঁ, তোমার আইসক্রিম খাওয়ার পর আমি আর যেতে পারিনি তোমার কাছে। সময় হয় না গো রুমা। লাইভে যাওয়া, আসা, তারপর দৌড়ে দৌড়ে যাওয়া, আসা, ওইসব করতে করতে। আর নিজের লাইভ থাকে, আমি দুবার করি। ওই মনিটাইজেশন হওয়ার আগে দুবার করছি। তারপর এবার যদি হয়ে যায় তাহলে একবারই করব, দুবার করলে অনেক সময় চলে যায় গো, লাইভ করলে অনেক সময় চলে যায়। তো আমার না মিউট লাইভ করতে ইচ্ছে করে না, জানি না কেন, ভালো লাগে না, আমি করি না ওর জন্য। লাইভ করছি তো আমি সামনে বসে করব, ওরকম লাগে। হ্যাঁ, আমাদের এখানে বৃষ্টি হচ্ছে, খুব বেশি না, অল্প স্বল্প হচ্ছে। তোমাদের আসামে বৃষ্টি হচ্ছে? হ্যাঁ, অল্প স্বল্প হচ্ছে। গরমটা কমে গেছে, রুমা। হ্যাঁ, সময় হয় না, ওইটাই কথা। গরমটা কমে গেছে এখন। মাঝখানে 3-4 দিন যা গরম ছিল, কমে গেছে। দুবার করলে অনেক সময় যাবে। হ্যাঁ, তো আমি দুবার করি। দুবার করার জন্য না, আসলে কি হয়, অনেকে না বিকেলে আসতে পারে না, রাতে আসে, ঠিক আছে? তো ওর জন্য আমি দুবার করি আর কি। আর ওয়াচ টাইমটাও পাওয়া যায় বেশ, যার জন্য ওই আমার ওয়াচ টাইমটা কম হয়ে আছে তো, তাই দুবার করছি। আর নাইট লাইভটা আমি করিনি, একবারও করিনি। আর এখন ভাবছি দুবার করলেই হয়ে যাবে, মানে দুবার যদি আমি ডেইলি করি, তাহলে বেশ হয়ে যায়। ওর জন্য আমি একটু সকাল, মানে একটু সন্ধেবেলা দিকে নিয়েছি, 7:30, 8টাত বসি, ওই ধরো 9:30, 10টা পর্যন্ত করলাম। ওই আর কি, ওইভাবেই চলছে। লাইভটা করছি, করে ওয়াচ টাইমটা একটু বাড়ানোর জন্য করছি আর কি। তারপর আর দুবার করলে, এবার আসি বন্ধু, ঠিক আছে? হ্যাঁ, শ্রাবণীকে অনেক ধন্যবাদ, অনেক অনেক ভালোবাসা, অনেক অনেক শুভেচ্ছা, টাটা। ঠিক আছে, ঠিক আছে। হ্যাঁ, মিঠুকে আমার ভালোবাসা আবারও দিলাম। টাটা। টাটা, শ্রাবণী। হ্যাঁ, রুমা আছে। আচ্ছা, রেশমি। হ্যাঁ, যশোদা, হায় দি। তুমি না, আরে, তানু যেবাকা লাইভ করতারা নাই, ওপেইত আগ দুগর লাইভে যেইগা। পইলা পইলা আগ দুগর লাইভে যেইগা। পইলাতে তুমি হিনপেইতারাই নাই, তোমার টাইমহানও ম্যানেজ করানি লাগে। কিতা হানি নাগই, উতাই মে, তানুর লাইভর সময়হান হারপেয়া, তানুর পে থমেয়া, যেমন আহান দুহান ইয়ে করলে, মানে কমেন্ট করলে, কমেন্ট করিয়া, যেমন থাইলে কিতা ইতা হিকতে আর কি, কিসা কিসা করতারা ঔহান। আর নাইলে তি কিতা করতেই, আহান দুহান কমেন্ট করিয়া, অন আসু বুলিয়া মাতিয়া। হায়, শ্রাবণীদি গেলিগা, শ্রাবণীদি গেলিগা। অন আসু বুলিয়া মাতিয়া, মানে তি কানেক্টেড অইয়া থাক, তি তোর কাম করে পারতেই, হারপেলে? তো ঔপাকা যেবাকা ঘন্টাহান অইতই, ঘন্টাহান কিসাদে অইতই ঔহানতে তি হারপেতেই নাই, যেমন তি মাঝে, যেমন ধর, 7টাত আহাসত, 8টা অইলেতে তোরতা ঘন্টাহান অইল নাই। হ্যাঁ, ঔসাদে করিয়া হিসাব আহান থনা আর কি, যে মি এপেইত কয়টাত হমেইলু, মি কয়টাত নুকুলতু, ঔসাদে হিসাব আহান থনা আর কি, ঔসাদে করিয়াই লাইভহান করানি। আর তানু লাইভেও হমানি। তানু লাইভে ঔসাদে হমেইতে হমেইতে তি হিকতেই বা করতেই ঔসাদে জানতারাতা। হিকানিও হিকতেই চেস তোরতা না, মানে, ঔতা চেইতে চেইতে তোর স্পোকেন পাওয়ার ঔহানও তোরতা হবা, মানে, নিয়াম অইতইগো চেস। তো, আর হবার আর কি মি দেহুরিতা, লাইভে গেলেগা, বন্ধু অইতই তোরতা, নিয়ামপা, তোর সাবস্ক্রাইবারও বাড়তই, তোর ওয়াচ টাইমহানও বাড়তই। হারপেলে? আর যেমন আকসারে কামহান অইতই আর কি, সাবস্ক্রাইবারও নিয়াম অইতই, ওয়াচ টাইমহানও নিয়াম অইতই। হ্যাঁ, তো হাদি হাদি যেসাদে তি ভিডিও দৌরি, তুমি যেসাদে ভিডিও দৌরাই, ঔসাদে হাদি হাদি দিয়া থাই। আর হাদি হাদি তুমি এরে, মানে, লাইভও করো, আর, মানে, তানু লাইভেও তুমি হমেই। তানু লাইভে হমেইলে কিতা অইতইতা, তোমার লাইভেও মানু আহিতাই। হ্যাঁ, যেমন মি এরে মোর লাইভে মানু আহাসিতা, পানে নাগই। মি তানু হাব্বি লাইভে গেছুগা। ঔহানর কা, তানু মোর এপেইত আইতারাতা। ঔহান যেমন তানুতা কামহান পারাইয়া। কিয়া বুললে তানু হারপেইতারা নাই, এগোতা আহিরি মোর এপেই। মি যদি তেইর এপেই না যাউরিগা, ঔ তাহলে তেই নাও আহিতই, মি নাও আহিতৌ নাই, না যিতৌ নাই তাহলে। আপানে আপানে তে মি নাও যিতৌ নাই। এবার যেমন তুমি আহরাই ঔহানতে যেমন হিকানিকা আহরাইতা। কিন্তু এবাকাতে আমারতা যেহান ঔহান, আমিতে যেমন এর স্টেজহান পার অইয়া গেছিগা নাই। পার অইয়া গিয়া যেমন, মোটামুটি তানু হারপাসি, মিও হারপাসু, হ্যাঁ, এহান উল্টায় কথাহান আর কি। ঔহানর কা পয়লা তি হিকানিকাতে জানাই লাগতই, তোরতা করানি লাগতই, জানাই লাগতই। ঔবাকা আর তানু আহেসি, মি না আহেসু, উতা মাতানি নাগই। পয়লাতে হিকানিকা তোরতা যেপেইত জানা লাগতই। হ্যাঁ, যেপেইত গিয়া করিয়া তি হিকলে, করলে, দেখলে, হুনলে, পজিশন আহানাত আহিলে, ঔপেই মাঝে যেমন তি তোরতা সময় ঔহানও, সময়হান ম্যানেজ করানি লাগের নাই, নিয়ামপা সময়হান, আর একদম সময়ে হমানি, সময়ে নুকলানি। সময়ে হমানি, সময়ে নুকলানি। ঔসাদে করিয়া যদি তুমি কররাই নাই, চেস তোমারতা, মানে একদম কম সময়ের ভিতরে তোমারতা পট পট উপর দিকে 1000 সাবস্ক্রাইবার অইতই, ওয়াচ টাইমহানও অইতই। একদম অপর দিকে। বছরহান নাও লাগতই। ঔহানেই মাতুরিতা, কিন্তু কাম করানি লাগতই। ঔহান দোয়ানি কাম আকসাদে করানি। হ্যাঁ, উতাইলে লাইভহানও করো, মানু লাইভেও যেইগা, হমেইগা। আর ঔসাদে অইলে যেমন তি যদি নিক্কা দিন ওয়াচ টাইম যদি তি যদি 10 ঘন্টা, 12 ঘন্টা, 15 ঘন্টা, মি পয়লা খাল করলু, যে মোরতা যদি কোনো দিন 10 ঘন্টা ওয়াচ টাইম যদি অর ডেইলি, বাবা, কতি নিয়াম এসা খাল করলু। কিয়া বুললে মি যেবাকা পয়লা লাইভ করলু নাই, যে যেমন, 4 ঘন্টা, 5 ঘন্টা এসাদে অইল আর কি, ওয়াচ টাইম ঔহান। আকদিন বারো নিয়াম অইল, 7 ঘন্টাও পড়িলগা, বা আমি কি হারৌ অইলুতা 7 ঘন্টা বিয়সে বুলিয়া। পিছে যেতে মি খাল করুরি, 7 ঘন্টা যেবাকা অইল বাকা মি খাল করুরি, ইস রাম, মোরতা যদি 10 ঘন্টা অইল ইস্তে, এসাদে খাল করুরি। 10 ঘন্টা অইল, আরামসে অইল, কারণ মোরতা এবাকা মোর ফ্রেন্ড সার্কেল ঔহান নিয়াম অইল নাই। তার পিছেদে মি খাল করুরি, মা, কোনদিন যদি মোরতা 15 ঘন্টা অর এসাদে। 15 ঘন্টা অইল, এবাকা মি খাল করুরি, কোনদিন যদি মোরতা 20 ঘন্টা অর, মোরতা 20 ঘন্টা অইল। ডেইলি। ডেইলি যদি 20 ঘন্টা করিয়া তোরতা আহের, ও তাহলে তোমারতা যদি আহের, কথা না হারপেইলে, তার মানে তি রেগুলার কাম করিয়া যানা লাগতই, বন্ধ করলে না অইতই। হ্যাঁ, নিক্কা দিন সময় আহানা। কিয়া বুললে মি এরে সন্ধ্যাত বহুরি নাই, মি বহানির লগে লগে মানু আইতারা। কিয়া বুললে তানু মোরকা ভাসিয়া থাইতারা। কিয়া বুললে তানুর তো প্ল্যানিং আহান থার নাই, মি এবাকা তপতির উপে যিতৌগা, তপতির উপেত্ত আরাক আগরাং যিতৌগা, আরাক আগরাংত্ত আরাক আগরাং যিতৌগা, তানুর তো প্ল্যানিং আহান থার, হাব্বিরতাও, মোরতাও থার। তো মি যেবাকা মানু লাইভে যাউরিগা, বাকা সময় আহানাত নাহিলে মি বারে বারে চেইতৌ তানুরে। কিয়া নাহিতারাতা, কিহান অসেতা, কিয়া বুললে মিতে উতার উহানর পিছে বার আরাক আহানাত যিতৌগা গো নাই, উসাদে। উসাদে করিয়া না, ইয়াম্পা এবাকা মোরতা watch time Wuhan এবাকা নিয়াম্পা অর। হ্যাঁ, আগে না অসিল, আগেতে 4-5 ঘন্টা অইতই। 3 ঘন্টা, 2 ঘন্টা, 4 ঘন্টা এসাদে অইল। আর আগে মি ঘন্টা আহান লাইভ করলু। হ্যাঁ, ঘন্টা আহান মানে মাদানে করলু, ঘন্টা আহান রাতি করলু। হ্যাঁ, নিয়াম অইলে 1.5 ঘন্টা করলু, মানু টানু থাইলে। কিন্তু এবাকা মোরতা মানে কুংগদে যে 3 ঘন্টা উপরে মি হারৌ নাপাউরি। কিয়া বুললে মানু থাইতারা নাই, মানু থাইতাই এহান মাত্তাই, ওহান মাত্তাই, ওহান মাত্তাই। আর মি যদি মানু নেই অইলে মি বন্ধই করে দে বেলাউরি, ওসাদে আর কি। কালি মানু কমসিলা মোরতা, কালি বন্ধ করে বেললু, ইয়াম সময় নাও থাইলু। 9টা, 9:30টা পেয়া করলু। হ্যাঁ, তো আজি চা, আজি মানু অসে এবাকা, মানে, মাদানে তো অইতারাই, মাদানে 3:30টার উহানাত মানু নিয়াম অইতারা, কিয়া বুললে, তানু উসাদে সেট করে বেলাসি মোর লগে। তো 3:30টার উহানাত নিয়াম্পা মানু অইতারা। কিন্তু এরে সময় আহানাত যেমন কোনো সময় তো অইতারা, কোনো সময় নাইতারা আর কি। অইলেও মি দুহান সময় থৌরি, উহানর কা মি মাতুরিতা। মাদানে যেহেতু তানু নিয়াম আহিতারা, উহানর কাতে মোরতা উপিত আমার ঠারহান টটরানিহান হিন অর। কিন্তু এরে সময় আহানাত আইলে কিতা অরতা, আমি আমার ঠারহান টটরানি পারতাঙাই। কথা না হারপেইলে, আর মোর আরাক উদ্দেশ্যহান উতাই, ইউটিউবর ই মালঠেপেগত আমার ঠারহান পরং পরং করে টটরানি। কথা না হারপেইলে, এরে মোর লগে আসি মানে উতা শব্দহান অইলেও আমার ঠার জানতারাগো, হিকতারাগো। কারণ মি মোর ঠার উহান থসুও। আর মি যেবাকাই মি ভিডিও দৌরি, মোর ঠারেই দৌরি। মি কোনো দিন অন্য ঠারে মি ভিডিও না দৌরি, মোর চ্যানেলগত। কিয়া বুললে মোর চ্যানেলগর লক্ষ্যহানই উহান যে ঠারহানরে শালকরানি, সিলকরানি, এহান মোর লক্ষ্যহান। আর মোর ঠারহান মি যত মাততৌ, তত মোর ঠারহান মানুয়ে মাত্তাইতা। মোর ঠারহানরে মি যত বানা পেইতৌ, তত মোর ঠারহানরে মানুয়ে বানা পেইতাইতা। মি উহানর কা মোর লক্ষ্যহান, মোর চ্যানেলগর লক্ষ্যহান উহান। উহানর কা মি পেত মোর ঠারেই গুজরুরি। হ্যাঁ, আর মি লাইভ করলে আমার মানু আহিলে আমার ঠার গুজরুরি, আর তানুর মানু আহিলে তানুর ঠার গুজরুরি লাইভে। কিন্তু ভিডিও যেবাকা করুরি, বাকা কিন্তু মি মোর ঠার গুজরুরি। আর মি যেবাকা মোর ঠার গুজরুরি, মানু তে মোর ঠারহান হিকানিকাও বাধ্য অইতারা। নিয়াম্পা মানু আসে ইসাদে মোর লগে, যে মোর ঠারহান শব্দহান অইলেও জানেসি, হিকেসি, অন্য মানু হিকেসি। তো উহান লই মোর লক্ষ্যহান। তো মি তোমারেও এহান মাততৌ যে ঠারহান ডাঙর কথা নাগই, কামহান ডাঙর কথা। কামহান তুমি মনহান দিয়া করো, আর ঠারহান তুমি নিজর ঠারহানেই মাতো। এসাদে এসাদে চ্যানেল আসে, সুপেই না গুজুরতারা, হুদ্দা কামহান দেহিতারা। সুপ না গুজুরিয়া কামহান দেহিয়া উতা ডাঙর ডাঙর চ্যানেল। তো ঠারহান ডাঙর কথা নাগই তি, আসল কথাহান অইলতা কামহান হবা করে করানি। তা যত চেইতেই, তুমি যত দেখতারাই, কাম উতা কিসাদে করতারা মানে, কিসাদে অ্যাট্রাকটিভ করতারা, এডিটিং কিসাদে করতারা, উতা হিকে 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 তুমি আগুয়ানি। মিও নৌ জানুরি মাটির কাম, কিন্তু মি যেহানি জানুরি, উহানি লই মি আগুয়াউরিতা। আর মোরতা দুষহান কিহান, মোরতা যদিও মোর চ্যানেলগর ইয়াম্পা বয়স, কিন্তু মি রেগুলার কাম না করেসু কিছুদিন। তো মি উহানে খালকরেসু, তো একরুম কিন্তু মি নাও জিরিতু, আরাক মাহান দু মাহা মি রেগুলার কামহান করতু, করিয়া ওই মানে ইউটিউবর যেহান রিকগনিশনহান যেহান দিতারা, ও রিকগনিশনহান পানার কাজে তোরতা কনস্ট্যান্টলি কাম করানি লাগে। না জিরিয়া, তেতনাইয়া, মানে ডিসিপ্লিন অইয়া কাম করানি লাগতই। উতাইলে কিন্তু এহানাত পড়ানিহান, পারানিহান কিত্তাহানি নাগই। মি দেখলু নাই, মানু একদম কম সময়ে খানিপ্পা কাম করানির সালেতে, সিজিল অইয়া কাম করানির সালেতে, হুদ্দা কাম করলেও নাইতই, তো সিজিল আহানাত থানা লাগতই। ও সিজিলহান যদি তি করে পারুরি, তোমারতা অইতই। রেশমিরে মি উহানকা মাতানি মনাউরি, বা যশোদারও মি মাতানি মনাউরি, তুমি যদি কাম করোরাই, মনহান দিয়া করো, আর এ টেকনিক এহানলো করো, তোমারতা অইতই। এহানে মি মাতানি মনাউরি আর কি। হায়। মি মানে এবাকা যেসাদে করিয়া আসু, এসাদে যদি মি কাম করুরি, মোরতা আরাক 2 মাসর মতো লাগতই, আরাক 2 মাসর মতো তেকি লাগতই, মানে মি ফৌনি পারতুগা, এসাদে লাগে, যদি হাবিতা ঠিকঠাক অইয়া থাকে। রেগুলার যদি কাম এহান মি এসাদে করে পারুরি আর কি। অহানই কথা। রুমা দিদিভাই, আচ্ছা, হায়, তি রুমা দিদিভাইর লগে ফ্রেন্ডশিপ করানি পারুরি। হ্যাঁ, রুমা, তুমি শুনছো? যশোদা তোমাকে বন্ধু করেছে। হ্যাঁ। হ্যাঁ, তোরে তোর মানে ব্যাক করে দিবি বুলে মাতলো যশোদা। ওসাদে করে ওরে তোর সাবস্ক্রাইবার নিয়াম অইতইতা। তানুর পেক কমেন্ট আহান করে দে, তানু তোরে ব্যাক করে দেয়, হ্যাঁ, ওসাদে আর কি। Thank you so much, রুমাদি। হ্যাঁ। তেইর ভিডিও তো ওখানে চা দিও, তাহলে তেইও তোমারে চাইতই। এহান কিন্তু ওহানে কামহান করানি লাগতই আর কি। তানুরতা চাইলে তোমারও চাইতই। আচ্ছা। অনিকা তোর সৌগর নাংহান। আচ্ছা। আমি যশোদা। আচ্ছা, আচ্ছা। যশোদা। আরে তুমি গুজরো, আমি 1 মিনিট আহিম। হ্যালো। আচ্ছা, হ্যাঁ। রশ্মি মাতিরি, মি আইলু। আচ্ছা, আমাদের ঝিমলি আছে। কৃষ্ণের মা কিন্তু ভগবানে কি রাধারানীরে দেসে। আচ্ছা, আচ্ছা, রশ্মি। হায়। অনিকাকে বন্ধু করে নিয়েছি। আচ্ছা, আচ্ছা। হ্যাঁ, সবাই সবাইকে বন্ধু করো আর এগিয়ে চলো। আমাদের ঝিমলিকেও বন্ধু করো। ঝিমলির সঙ্গে বন্ধু আছে? ঝিমলি মানে এখানে, দিদি, আমার এপে আইলে আমার ঘরে আহিস। ও, হায় দে, হায় দে, ঠিক আছে। এপে তো ওরে মিঠাইয়ের সংসার, তেইরে বন্ধু করেছো গো তুমি? যশোদা করেছ থাং, মিঠাইয়ের সংসার। তেইর নাঙহান ঝিমলি। মিঠাইগো তেতা কুকুরগো নাঙহান আর কি। রমা দিদি ভাই, অনিকা এর মেয়ের নাম। হ্যাঁ, যশোদাকে বন্ধু করে নিয়েছি। হ্যাঁ, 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 আমি ওইটাই বলছি। রুমার সঙ্গে বোধহয় এই মিঠাইয়ের সংসারের বন্ধু আছে, না? কার সঙ্গে? একটা ছেলে আসছে, কাজ আছে, দ্বিতীয়টা কাজ আছে। হ্যাঁ? এত দূর? হ্যাঁ, রুমা বলছে মিঠাইয়ের সঙ্গে বন্ধু আছে। হ্যাঁ, হ্যাঁ, ঠিক আছে। ওইটাই বলছি আর কি, সবাই সবাইকে বন্ধু করো। আমরা যখন এক ফ্যামিলির হয়ে গেছি, সবাই সবাইকে বন্ধু করো, করে এগিয়ে যাই আমরা। সবাই সবার হাত ধরে চলো যাই এগিয়ে। রেশমি, তুমি বন্ধু করো তেইরে। মিঠাইয়ের সংসার। কি মানুষ? হাই হাই করলাম। হ্যাঁ, মিঠাইয়ের সঙ্গে বন্ধু আছে, রুমা বলছে। আর রেশমিকে বলছি, মিঠাইকে বন্ধু করো। আর যশোদাকেও বলছি, মিঠাইয়ের সংসারকে বন্ধু করো। লাইভ শেষ হলে লং ভিডিও দেখে দেব। হ্যাঁ, হ্যাঁ। ঔহান চেয়া না, তি কমেন্ট আহান করিয়া আহিস, নাইলে তোরে হারই না পেইতাই তি চাসত বুলিয়া। Thank you, রুমাদি। হাই। যশোদা, তি এপে ঝিমলিরেও কর, ঝিমলি মানে মিঠাইয়ের সংসার, তেইর নাঙহান ঝিমলি। তেইর আইডিগর নাঙহান মিঠাইয়ের সংসার। তেইরেও কর, তেইরে যদি না করেসত, তেইরেও কর। মি যেবাকা এপেত আহিলু, মানে এরে গ্রুপ এহানাত, ঔবাকা এরে মিঠাইয়ের সংসাররতা, মানে দুগো ইয়রকা, তেতা হাজার নাই আসিলতা। দুগো সাবস্ক্রাইব, মানে সাবস্ক্রাইবাররকা আর কি, হাজার নাই আসিল। তো পিছেদে মি মোর লগে আর জেলা শৌগো আসিলি। তেইরে মাতলু তিও কর, মিও করলু, লগে লগে তেতা হাজার অইল। ঔপেইত্ত তেই মোরে জবর বানা পেরি ইয়া করে দি আর কি। মি মাতুরি না, না, হাজার করে দেনা পারানি ঔহানো হারৌহান। তোরতা হাজার আহানাত মি ঔহান হারৌ অইলু বুলিয়া। তেই জবর বানা পেরি ঔহানাত্ত। তেইরে মাতলু তিও কর, মিও করতৌ, তেতা হাজার আহান করতাঙাই। আজি করতাঙাই গে, বা করতাঙাই গে বুলিয়া করলাং আর কি, দৌড়িয়ে তুলিয়া। নুঙেইহান নাই ঔহান। তেইরেও তেই বন্ধু করো, করিয়া থই তেইরে। হবা কাম করতারা তানু। এমন কাম করতারা হবা লাগে। মি জবর হারৌ অইরি তানুরে দেখলে। তানুর হবাও তা হিকানি লাগে। অজানা ব্লগ, আমি এক অজানা পথের পথিক। দিনের ব্যস্ততা আর ক্লান্তি শেষে যখন ফিরছিলাম নীরব ঘরের পথে, হঠাৎ কানে এলো এক ডাক, এখানে কেউ একজন লাইভ করছে। কৌতূহল ভরা দু পা থেমে গেল। ভাবলাম, দেখি না, হয়তো কিছু গল্প অপেক্ষায় আছে। ভাবলাম, দেখি না, হয়তো কিছু গল্প অপেক্ষায় আছে। বাহ, খুব সুন্দর। অজানা ব্লগ, তুমি আগেও আমার এখানে এসছো খুব সুন্দর সুন্দর কথা নিয়ে। ধন্যবাদ জানাচ্ছি আসার জন্য আবারও। খুব ভালো থেকো, আর এরকম সুন্দর সুন্দর কথা ভাবো, আর সুন্দর সুন্দর কাজ করো। যতদিন আমরা পৃথিবীতে আছি, সবাই মিলে আমরা সুন্দর কাজ করি, সুন্দর কথা ভাবি, একটা সুন্দর পৃথিবী গড়ে তুলি, চলো সবাই। দেখবে, কিছু গল্প অপেক্ষায় যেরকম আছে, ঠিক সেরকম একটা সুন্দর পৃথিবী অপেক্ষায় আছে। দিদি, মি কালি বিয়ানে লাইভ করলে হবা অইতইতা? বিয়ানে কয়টাত্ত? সময়হান মি হারপিং। বিয়ানে মানে কয়টাত্ত করতেইতা? তাই পথ বদলে চলে এলাম। কথার আড্ডায় কয়েকটি মুহূর্ত হৃদয়কে একটু বিশ্রাম দিতে। জীবন তো শুধু ছুটে চলার নাম নয়, কখনো অচেনা মানুষের দুটি আন্তরিক কথাও ক্লান্ত সন্ধ্যাকে সুন্দর করে তোলে। তাই আজ পথিক হয়ে নয়। আচ্ছা, খুব সুন্দর কথা বলছো। এত সুন্দর কথার জন্য ধন্যবাদ। অজানা ব্লগ। নাম কি গো তোমার? আরেকদিন ওই এসছিলে, বলেছিলে বোধহয় নামটা, আমি জানি না গো, মনে নেই। অনেক সুন্দর কথা, হ্যাঁ, রেশমি বলছে। খুব সুন্দর লেখা। হ্যাঁ, রুমা বলছে খুব সুন্দর লেখা। এই ভীষণ সুন্দর কথা বলে। আগেও এসছিল আমার এখানে, এসে সুন্দর করে কথা বলে যায়, ভালো লাগে। আমাদের ঝিমলি আছে, রেশমি আছে, রুমা আছে, যশোদা আছে, সবাই আছে। ধন্যবাদ জানাই সবাইকে আসার জন্য, থাকার জন্য, সুন্দর সুন্দর কমেন্টের জন্য। অজানা ব্লগ আছে আমার কাছে আজ, এসে সুন্দর করে কথাগুলো বলছে। অজানা ব্লগ, তোমার নামটা বলে দাও তো। হ্যাঁ, খুব সুন্দর কথা বলছে, অনেক অনেক ভালোবাসা দিচ্ছে আমাদের রুমা। হ্যাঁ গো ঝিমলি। হ্যাঁ, রুমা বলছে মিঠাই। ঝিমলিকে বলছে, "রুমাদি, কেমন আছো?" ঝিমলি জিজ্ঞেস করছে। "আমি ভালো আছি মিঠাই, তুমি কেমন আছো?" রুমা বলছে, "ভালো আছি।" অজানা ব্লগ কি লিখছে দেখি, "গল্পের সাথী হয়ে এলাম কিছু হাসি ভাগ করে নিতে, কিছু অনুভূতি রেখে যেতে। যদি এই আড্ডায় একটুখানি ভালো লাগা জন্মায়, তবেই আজকের ক্লান্ত পথচলাও সার্থক হয়ে থাকবে।" খুব সুন্দর, ধন্যবাদ এত সুন্দর কথা বলার জন্য। এতক্ষণ রান্না করছিলাম, এই খেতে বসলাম। ও আচ্ছা, আচ্ছা, আচ্ছা। হ্যাঁ, আমি বলছি যে এখানে রেশমি আছে, যশোদা আছে, তো ওদেরকে বলছি মিঠাইকে বন্ধু করো, মিঠাইয়ের সংসারকে বন্ধু করো। আমাদের এখানে ঝর্ণা আছে, এই যে ডে লার্ন লেখা যায় যে, ঝর্ণা আছে, খুব ভালো বলছে, ভেরি নাইস বলছে, হরে কৃষ্ণ বলছে, গুড বলছে, আমি আছি বলছে। কিন্তু আমি ঝর্ণাকে বলবো, ঝর্ণা তুমি না সবাইকে বন্ধু করো, বন্ধু করো। বন্ধু করো, তাহলে তোমার লাইভে অনেক লোক যাবে। ওদের বন্ধু করো, ওদের লাইভে যাও, তাহলে তোমার লাইভেও অনেক লোক যাবে, বুঝতে পেরেছো? ঝর্ণা, আমি তখন থেকে তোমাকে বলছি। হ্যাঁ, তুমি আছো, আমি বুঝতে পেরেছি, ঝর্ণা আছে। অজানা ব্লগ বলছে, "আপনারা সবাই ভালো?" আচ্ছা, আচ্ছা। আপনারা সবাই ভালো তো? জিজ্ঞেস করছে নাকি? আচ্ছা, আজকের জন্য চললাম। শুভরাত্রি। শুভরাত্রি। শুভরাত্রিকে আমাদের ভাষায় বিষ্ণুপ্রিয়াতে বলে নুংশিপা রাতি। তো নুংশিপা রাতি, রেশমি। রুমা আছে। নুংশিপা রাতি রেশমি, হবায়া থাইস। রুমা আছে। আমি তোমাকে ভালোবাসি, এটা মণিপুরি ল্যাঙ্গুয়েজে কি হবে? মি, আমি মানে মি, তোমাকে মানে তোরে, মি তোরে ভালোবাসি মানে বানা পাউরি। মি তোরে বানা পাউরি। আমি লিখে দিচ্ছি, মি তোরে বানা পাউরি। মি তোরে বানা পাউরি। আমি তোমাকে ভালোবাসি। মি তোরে বানা পাউরি। আমাদের ঝিমলি একটা দুটো পারে, ও শিখেছিল, একটা দুটো জানে। কিমে কিমে, মানে, ও খাচ্ছে বোধহয় এখন। ঝিমলি, হ্যাঁ, আমাদের রুমা ভালোবাসা দিচ্ছে। হ্যাঁ, ঝিমলি শিখেছিল তো, কিমে কিমে, হবাই আসু। ও শিখেছে। তারপর আমাদের মেঘা, দেবিকা জানে এক দুটো। অজানা ব্লগ বলছে, আমি না এক অজানা মানুষ, ভিড়ের মাঝে সাধারণ, তবু আমার পরিচয় আছে। ভালোবাসায় গাঁথা জীবন। পৃথিবীতে যখন এলাম আমি, হাসল ঘর আর উঠোন। মা বাবা আদর করে দিলেন নাম, সেই নামেই হলো আমার পরিচয় গঠন। আসলাম আহমেদ আমার নাম। আচ্ছা, আসলাম আহমেদ আমার নাম। আচ্ছা, এবার আসি দিদি, শুভরাত্রি, আবার কালকে আসবো, ঠিক আছে? কাল তুমি কখন লাইভ করবে ঝিমলি? তুমি কখন লাইভ করবে? বাহ, দারুণ সুন্দর লেখা। হ্যাঁ তো, খুব সুন্দর লিখছে। ঝিমলি কখন লাইভ করবে? তোমাদের সবাইকে ধন্যবাদ যে আমি এক অজানা পথের পথিক, যে তোমাদের সাজানো বাগানে বসতে দেওয়ার জন্য। আচ্ছা, ধন্যবাদ। তোমাকেও ধন্যবাদ এত সুন্দর সুন্দর কথা বলার জন্য। আহমেদ। রুমা আছে। রুমা, রান্না হলো তোমার? রুমা ভালোবাসা দিচ্ছে, তোমাকে ভালোবাসা অনেক, অনেক অনেক শুভেচ্ছা। রুমাকে জিজ্ঞেস করছিলাম, রান্না হয়েছে? আমার রান্না করা আছে। তো ওই রান্নাই। আমি আরো 5 মিনিট থাকবো। তোর চরণে হ্যালো। রুমা, বাকিরা বোধহয় গেছে গিয়ে। হ্যাঁ, ঝিমলি বোধহয় গেছে গিয়ে। হ্যাঁ, ঝিমলি তো বলে গেল। বাকিরা সবাই বোধহয় গেছে গিয়ে। আমিও ভাবছি আজকে রাখি এখানে। দিদি, দাদা, আচ্ছা, কিহান মাতেছে, মি হবা পাহান না পরে গেছে। 1 minute, me video Ahan করি। আচ্ছা, আচ্ছা। হাই, হাই, দিদি, দাদা নবদ্বীপে গেছিলগা তা? মোর ইমাই নবদ্বীপে দেহেসে মাতেছে। হাই, হাই, গেছিলাঙ্গা আমি। আমি কুম্বা গেছিলাঙ্গা, গেলগা বছর। গেলগা বছর কার্তিক মাহাত গেছিলাঙ্গা নবদ্বীপে। আচ্ছা, তোর ইমা দেহেসে। আচ্ছা, আচ্ছা। ও, তোর ইমা গেছিলিগা, কার লগে গেছিলিগা নবদ্বীপে? ঠিক আছে, রোমা। রেশমি, আজি মি থইং। আজি লমকরিং, 10টা বাজিল নাই। হাই। হাবিরে ধন্যবাদ জানাউরি। মি আজিকার লাইভহান এপেইতে লমকরুরি। হাবিহান হবায়া থাইও। বারো নাই তাঙাই আরাক লাইভহানাত। ধন্যবাদ। নমস্কার।